నోట్లో నుంచి ఏమొస్తే అది జరిగి తీరుతుంది. ఈ రోజు నుంచి కూడా, ఇప్పటి నుంచి కూడా మీరు జాగ్రత్తగా ఆలోచించండి, జాగ్రత్తగా మాట్లాడండి. మీరేం మాట్లాడితే అదే మీరైతారు. నా పక్కన మా కాలేజీలో కొంతమందికి ఫలానా జబ్బులు ఉన్నాయి, నాకు కూడా వస్తాయేమో అని నేను భావిస్తే నాకు కూడా అలాంటి జబ్బులే వచ్చేస్తాయి. నాకేమి కాదు, నేను ఆరోగ్యంగా ఉంటానంటే నేను ఆరోగ్యంగానే ఉంటా. కాబట్టి మనం ఏమనుకుంటే అదే మన భావన అనేటువంటిది కరెక్ట్గా ఉండాలి. నువ్వు అనుకోవడంలో తేడా ఉంటే నువ్వు ఏమి చదివినా, ఎంత చదివినా నీకు రాదు. నేను ఈ సబ్జెక్ట్ చదువుతున్నాను, ఈ క్వశ్చన్కి ఆన్సరు ఒక్కసారి చదివితే వచ్చేస్తుంది నాకు, నువ్వు కనుక మనసులో భావిస్తే. ఒక్కసారి చదివితే ఆ క్వశ్చన్కి ఆన్సర్ నీకు ఖచ్చితంగా వస్తుంది. నేను ఏకసంధాగ్రాహిని, నాకు ఏకాగ్రత బాగుంది, నేను ఒక్కసారి చదివితే చాలు నాకు సబ్జెక్టు మొత్తం బాగా వస్తుంది. ఆ సబ్జెక్ట్ అంతా అనుకో. నాకు హిస్టరీ ఈజీ, నాకు ఎకనామిక్స్ ఈజీ, నాకు సివిక్స్ ఈజీ, నాకు ఇంగ్లీష్ ఈజీ, నాకు లాంగ్వేజెస్ తెలుగు ఈజీ. నువ్వు అనుకో, అన్నీ ఈజీ అయిపోతాయి. అనుకో స్వామి, అయిపోతుంది అంటాడు కలేజాలో మహేష్ బాబుతో అతను. అంటే అనుకుంటే అయిపోతుంది. మనం కూడా దేవుళ్ళమే అనే విషయం మనకు తెలియదు, దేవుళ్ళకు తెలుస్తాము దేవుళ్ళని. మనం దేవుళ్ళు అనే విషయం మనకు తెలియదు, మనం మనసులోనే మనం భావిస్తూ ఉంటాం. కాబట్టి మనం అనుకోవడంలోనే చాలా పొరపాటు చేస్తున్నాం. ఆకర్షణ సిద్ధాంతం అంతా అనుకోవడంలోనే ఉంది. అనుకో. నువ్వు అనుకునేదానికి ఏమన్నా ఖర్చు అవుతుందా మేనక? ఎంత ఖర్చు అవుతుంది అనుకునేదానికి? ఒక మంచిని భావించలేవా? నీ లైఫ్ని ఉన్నతంగా భావించుకోలేవా? నువ్వు గొప్ప ఆఫీసర్ అయినట్లు ఊహించలేవా? దానికి ఏమన్నా ఖర్చు అవుతుందా ప్రణవి? ఏం ఐశ్వర్య? ఒక గొప్ప స్థాయికి నువ్వు వెళ్ళినట్టుగా, గొప్ప కుటుంబంలో నువ్వు ఉండేటట్లుగా, గొప్ప కారులో తిరిగేటట్లు, గొప్ప ఉద్యోగం చేసేటట్లుగా ఊహించలేవా? దానికి ఏమైనా ఖర్చు అవుతుందా? పక్కన వాళ్ళకి చెప్పక్కర్లేదు. అరే నువ్వు అనుకున్నటువంటి లక్ష్యాలని నువ్వు పక్కన వాళ్ళకి చెప్తే వాళ్ళు ఏం చేస్తారన్నా, ఈ అమ్మ కలెక్టర్ అయిపోయిందంట అని ఎగతాళి చేస్తారా, చేయరా? కాబట్టి పక్కన వాళ్ళతో మనకేం పని? వద్దు. వాళ్ళు ఏమైనా అనుకోనిలే, నేను కలెక్టర్ కావాలని అనుకున్నావు, నువ్వు కలెక్టర్ అయ్యే తీరుతావు. కాకుండా పోవడం ఎక్కడా లేదు. అయితే దాన్ని నువ్వు సంపూర్ణంగా ఇష్టపడాలి. చాలామంది కష్టపడి